자, 여러분, 혀 운동 하나만으로 살도 빼고 코골이도 방지할 수 있는 법 알려드릴게요. 안녕하세요. 니들연구소의 김주보입니다. 여러분, 요즘 주위를 둘러보면 예쁘고 멋진 사람들이 정말 많은데요. 하지만 대부분의 사람들은 금전적이나 시간적인 여유가 부족해 그런 곳을 가기가 쉽지가 않죠. 그리고 일상생활에서 남들이 모르는 고민도 많은데 그 중에 하나가 코골이입니다. 그런데 혀 운동 하나만으로 얼굴형도 예쁘게 만들고 코골이도 없앨 수 있는 방법 알려드릴게요. 자, 여러분 영상 보러 가시죠. 자, 여러분, 뮤잉 운동이라고 혹시 들어보셨나요? 이 뮤잉 운동은 입 천장에 혀를 이렇게 대주는 운동을 얘기하는데요. 우리가 평소에 생활할 때 입 천장에서 입 턱 아래쪽으로 혀가 붙어서 입으로 숨을 쉬는 경우가 상당히 많습니다. 그런데 여러분들도 알다시피 입으로 숨 쉬는 건 그렇게 좋은 숨쉬기가 아니거든요. 그래서 비염이나 이런 것들 숨쉬기가 힘드신 분들은 혀의 위치가 아래의 위치에서 숨을 쉬는 경우가 상당히 많은데, 이러면 부종교합 그리고 돌출입, 얼굴형까지도 안 좋게 만들어 버리는 상황이 발생됩니다. 요거를 고치는 방법이 뮤잉 운동이라고 하는데요. 쉽게 말해서 입 천장에다가 혀를 이렇게 붙이는 운동을 하는 겁니다. 이게 만일 입 천장이라면 이 혀가 평소에 아래쪽에 있다면 혀를 이렇게 위쪽으로 습관적으로 붙여주는 운동을 얘기하는 거죠. 자, 이렇게 더 쉽게 말씀드리면 혀에 힘을 풀고 혀를 윗 천장에다가 붙이는데, 요때 윗니와 안 닿게 자연스럽게 붙여주시면 됩니다. 평소에 이 혀의 위치가 입 천장에 닿는 게 자연스럽지 않게 느끼기 때문에 1분 이상 유지하기가 되게 힘드실 텐데, 요거를 연습을 계속 하시다 보면 어느 순간 입 천장에 혀가 있는 게 자연스럽게 느껴지게 되시거든요. 이렇게 평소에 연습을 계속 진행하게 되면 얼굴형도 바르게 바뀌면서 갸름해지고 코골이까지도 좋아집니다. 그리고 돌출입을 가지신 분들도 교정의 효과를 가질 수 있습니다. 그래서 이거는 성인들도 하는 것도 물론 좋지만 성장기 어린아이, 바른 숨을 쉬지 못하고 혀의 위치가 안 좋은 친구들도 이 입 천장에 붙이는 뮤잉 운동을 진행하시면 예쁜 갸름한 얼굴과 코골이까지도 예방이 될 수 있으니까 평소에 자녀 청소년들이 있다면 이 운동을 적극적으로 알려주시는 것도 하나의 방법이 되겠죠. 자, 여러분, 그래서 평소에 회사원이나 직장인, 책상 이런 곳에서 가만히 있는 시간이 많으신 분들 같은 경우는 이 뮤잉 운동, 입 천장을 위에다 이렇게 착 붙이는 운동, 남들한테 티도 안 나는 이 운동을 통해서 얼굴도 갸름해지고 입 교정도 하고 그리고 코골이까지도 예방할 수 있는 이 운동을 평소에 자주 하시기 바랍니다. 자, 오늘 영상은 혀 하나만으로 얼굴 갸름하게 만들고 돌출입도 교정하고 코골이까지도 예방할 수 있는 뮤잉 운동에 대해서 알려드렸고요. 다음엔 더 좋은 영상으로 찾아뵙도록 하겠습니다. 감사합니다.